వెల్కమ్ బ్యాక్ టు మై ఛానల్. ఈరోజు మనము జేసీబీ ఎగ్జిబిషన్ స్టాల్ గురించి తెలుసుకోబోతున్నాము. దీంట్లో వచ్చేసి జేసీబీలో ఎన్ని మోడల్స్ ఉన్నాయి, డిఫరెంట్ వెరైటీస్. సో ఇక్కడ మనం చూడొచ్చు లార్జెస్ట్ కన్స్ట్రక్షన్ ఎక్విప్మెంట్ ఎట్ ఎక్స్కాన్ అనమాట. ఐ లవ్ జేసీబీ అనే సింబల్ దగ్గర మనం నించున్నాము. ఇక్కడ చూడొచ్చు వాళ్ళ ప్రొడక్ట్స్ అన్ని. All this in place, and yes, of course, we're going to keep you entertained right throughout. You just witnessed the dancing digger show. Right after this, we're going to have the anamorphic 3D show, which is going to happen on your extreme right side of this pavilion. ఇక్కడ చూడొచ్చు మనము జేసీబీ ఇస్ ది వన్ ఆఫ్ ది ఇండియన్స్ లీడింగ్ కన్స్ట్రక్షన్ ఎక్విప్మెంట్స్లో. కన్స్ట్రక్షన్ సైట్ కావచ్చు, మైనింగ్ కావచ్చు, గ్రానైట్ క్వారీ కావచ్చు, ఎనీవేర్ రోడ్ కన్స్ట్రక్షన్ కావచ్చు, అన్నిటికీ జేసీబీ ఇస్ ది బెస్ట్ అనమాట. దీంట్లో వచ్చేసి 0.9 క్యూబిక్ మీటర్ నుంచి 1.2 వరకు ఉన్నాయి. ఆపరేటింగ్ ఫ్రమ్ 20 tons to 45 ton వరకు. సో దీంట్లో మిషన్స్ వచ్చి JCB NXT 245 HD అనమాట. లాంగ్ రీచ్ ఎక్స్కవేటర్స్, తర్వాత మనకి మైనింగ్, కన్స్ట్రక్షన్ సైట్, కోల్, ఇండస్ట్రీ ఏదైనా JCB వీ లోడర్స్ కానీ, కంపాక్టర్స్ కానీ, JCB ఎక్స్కవేటర్స్, జనరేటర్స్, మినీ ఎక్స్కవేటర్స్, స్కిడ్ స్టీల్ లోడరు, సూపర్ లోడరు, టెలి హ్యాండిల్ లోడరు, వీల్ లోడర్స్, తర్వాత మనకి 1.1 to 1.2 వరకు JCB వీల్ లోడర్స్, ఫోర్క్ లిఫ్టర్స్. ఇక్కడ వచ్చేసి మనం చూడొచ్చు JCB NXT 245 HD లాంగ్ రీచ్ ఎక్స్కవేటర్ అనమాట. యూజ్డ్ ఫర్ వెల్ డిగ్గింగ్ కానీ, మన రివర్ క్లీనింగ్ కానీ, తర్వాత అప్లికేషన్స్, కెనాల్ వర్క్ కానీ, వీటికన్నిటికీ ఇచ్చేస్తారనమాట. ఇది వచ్చేసి 37.331 kgs ఉంటుంది. ఇది వచ్చేసి 385 LC ఎక్స్కవేటర్ అనమాట JCBలో. సో దిస్ ఈస్ ది లాంగెస్ట్ స్టిక్ అండ్ బూమ్ అనమాట. సో యూజ్డ్ ఫర్ డిగ్గింగ్, క్లీనింగ్, కెనాల్ వర్క్స్కి అంతా యూజ్ చేస్తారనమాట. సో బెస్ట్ ఇన్ పవర్, బెస్ట్ ఇన్ పర్ఫార్మెన్స్, బెస్ట్ ఇన్ ఎఫిషియన్సీ అండ్ టెక్నాలజీ అనమాట. సో JCB ఈజ్ ది బెస్ట్ ఎక్స్కవేటర్ కానీ, వీల్ లోడర్ కానీ, బెస్ట్ పర్ఫార్మెన్స్, బెస్ట్ పవర్, బెస్ట్ ఎఫిషియన్సీ. ఎందుకంటే దీస్ ఆల్ ది వెరీ గుడ్ మిషన్స్ ఫర్ ఇండస్ట్రీ, కన్స్ట్రక్షన్స్ సైట్, తర్వాత మన గ్రానైట్ కానీ, జనరేటర్స్ కానీ అన్నిటికీ యూస్ఫుల్ అనమాట. సో అందుకోసమే JCB ఈజ్ ది బెస్ట్ మిషన్స్ ఫర్ అవర్ ఇండియన్ రోడ్ కండిషన్స్కి గుడ్ మిషన్స్ అని ప్రూవ్డ్ అనమాట. సో ఇక్కడ స్టాల్లో చూడొచ్చు ఆల్ వెరైటీస్ ఆఫ్ మిషన్స్, ఎక్విప్మెంట్స్, రోడ్ కానీ, కన్స్ట్రక్షన్ కానీ, రాక్ బ్రేకర్స్ కానీ, డ్రిల్లింగ్ కానీ, రిప్పర్స్ కానీ అన్నీనూ మనకి ఇక్కడ డిస్ప్లేలో చూపించవచ్చు. ఇక్కడ చూడొచ్చు మనము. తర్వాత షావల్స్ కానీ, లిఫ్టర్స్ కానీ, బ్రేకర్స్, రాక్ బ్రేకర్, ఫోర్క్ లిఫ్టర్, ఇవన్నీ ఇక్కడ మనకి డిస్ప్లేలో చూడొచ్చు. సో దిస్ ఈజ్ ది ఎగ్జిబిషన్ స్టాల్ అనమాట. ఒకే ప్లేస్లో డిఫరెంట్ ఆల్ వెరైటీస్ ఆఫ్ మిషన్స్ని ఒకే ప్లేస్లో మనం చూసేదానికి ఇదొక అవకాశం అనమాట. సో ఎగ్జిబిషన్ స్టాల్ ఏమంటే ఒకే ప్లేస్లో అన్నీ మనం చూడొచ్చు అనమాట. సో ఇక్కడ మనం చూసుకున్నప్పుడు దీంట్లో వచ్చేసి JCB NXT 205 ఎక్స్కవేటర్, అది 2.21 టన్నర్ అనమాట. 9.9 క్యూబిక్ మీటర్ ఉంటుంది. ఆపరేటింగ్ వచ్చేసి 20.500 kgs. సో హైడ్రాలిక్ ఆయిల్ ఇంటర్వెల్స్ వచ్చేసి 5000 hours సర్వీస్ అనమాట. సో ఇవన్నీ వచ్చేసి బెస్ట్ ఇన్ పవర్, బెస్ట్ ఇన్ పర్ఫార్మెన్స్, బెస్ట్ ఇన్ ఎఫిషియన్సీ అండ్ టెక్నాలజీ అని ప్రూవ్డ్ అనమాట. సో ఇవన్నీను ఒకే ప్లేస్లో, ఒకే డిస్ప్లేలో మనకి అవైలబిలిటీగా మనం ఇక్కడ చూడొచ్చు అనమాట. సో ఇక్కడ చూడొచ్చు సైడ్లో మిషన్స్ కానీ స్టార్టింగ్ ఫ్రమ్ 1.12 to అప్ టు 6 క్యూబిక్ మీటర్ వరకు కూడా మనం మిషన్స్ చూడొచ్చు అనమాట. సో టోటల్లీ JCBలో మనకి 350 LC, 330 LC నుంచి 1.2, 4.5 వరకు కూడా మనం ఇక్కడ చూడొచ్చు అనమాట. క్లియరెన్స్, JCB లోడర్, ఫోర్క్ లిఫ్టర్ అన్నీ ఇక్కడ ఉన్నాయి. ఇక్కడ నెక్స్ట్ మనం ఇక్కడ చూసుకున్నప్పుడు వాళ్ళదే ప్రోడక్ట్స్లో మన కూలర్స్ అనమాట. ఎయిర్ డిస్ట్రిబ్యూషన్ వాళ్ళదే స్టాల్ పక్కన ఎయిర్ కూలర్స్, ఎయిర్ డిస్ట్రిబ్యూషన్స్, వెంటిలేషన్ ప్రోడక్ట్స్ కూడా ఉన్నాయన్నమాట. మంచి ఎనర్జీ ఎఫిషియెంట్ ఫ్యాన్స్, యూజ్ ఫ్రెండ్లీ, డ్యూరబుల్ అనమాట. ప్రొమాక్స్ HVLS ఫ్యాన్స్, ఎగ్జాస్ట్ ఫ్యాన్, ఎవాపరేటర్ అండ్ ఎయిర్ కూలర్స్ అనమాట. ఇవన్నీ వచ్చేసి మన ఇండస్ట్రీలో కానీ, తర్వాత మన వేర్ హౌసెస్లో కానీ ఇక్కడంతా యూజ్ చేస్తాం అనమాట. రైల్వేస్, కమర్షియల్ కాంప్లెక్స్, తర్వాత టెంపుల్, చర్చ్, మాస్క్, లార్జ్ ఏరియాస్, ఆడిటోరియంస్, వేర్ హౌసెస్లో కూడా యూజ్ చేయొచ్చు అనమాట. సో మోర్ ఎఫిషియెంట్, తర్వాత డిస్ట్రిబ్యూషన్ ఆఫ్ ఎయిర్, ఇవన్నీ ఇక్కడ ఉంటాయి అనమాట. వాళ్ళది స్టాల్లో చూసుకున్నప్పుడు డిఫరెంట్ టూల్స్ కానీ, వాళ్ళ ఎక్విప్మెంట్స్ కానీ, తర్వాత టీ షర్ట్స్ కానీ అన్ని స్టాల్లో మనం ఇక్కడ చూసొచ్చమాట. ఎవరికైనా కావాలంటే బై చేసే కూడా వాళ్ళకి
మనం ఏదైనా కొనుక్కోవాలని కూడా తీసుకోవచ్చు అనమాట ఇక్కడ. సో ఇవన్నీ వచ్చేసి ప్రోమాక్స్ HVLS ఫ్యాన్స్ అని పిలుస్తారనమాట. సో ఇవి వచ్చేసి ఇండస్ట్రీలో కానీ మనకు అన్నిటికీ అనమాట. సో ఇండస్ట్రీలో బయట కూలర్ ఉంటుంది, లోపల వెంటిలేటర్ ఉంటుంది అనమాట. సో ఇవన్నీ వచ్చేసి ఎవాపరేటర్ ఎయిర్ కూలర్స్ అని పిలుస్తారనమాట. ఇవన్నీ వచ్చేసి వీళ్ళు క్యాట్ వాళ్ళు రీసెంట్గా మన JCB క్యాట్ ఎయిర్ టెక్ అనమాట. సో JCB ఎయిర్ టెక్ వాళ్ళు దీన్ని మ్యానుఫ్యాక్చర్ చేస్తున్నారు. ఇవన్నీ ఇండస్ట్రియల్ యూజ్ అనమాట. ఎయిర్ డిస్ట్రిబ్యూషన్, కూలింగ్, వెంటిలేషన్ ప్రోడక్ట్స్ అనమాట. సో డిఫరెంట్ మోడల్స్, డిఫరెంట్ ఫ్యాన్స్ అన్నీ వీళ్ళ దగ్గర ఉన్నాయి. సో ఎగ్జాస్ట్ ఫ్యాన్స్, ప్రొమాక్స్ HVLS ఫ్యాన్స్, ఎవాపరేటర్ ఎయిర్ కూలర్స్, సో ఇవన్నీ ఇక్కడ ఉన్నాయన్నమాట. వాళ్ళ డిఫరెంట్ ప్రోడక్ట్స్ కూడా ఇక్కడ మనం డిస్ప్లేలో చూడొచ్చు అనమాట. టూల్స్ కావచ్చు, ఎయిర్ కూలర్స్ కావచ్చు. సో ఇక్కడ మనం ఎగ్జాస్ట్ ఫ్యాన్ చూడొచ్చు. సో మన ఇండస్ట్రీ లోపలికి వెంటిలేషన్ పర్పస్ యూజ్ చేస్తారనమాట ఇవన్నీ. సో బెస్ట్ ఇన్ కూలింగ్ ఎఫిషియన్సీ ఇంప్రూవ్ చేసేదానికి ఫ్యాన్స్ యూజ్ చేస్తారనమాట. సో ఇక్కడ మనం చూసుకున్నప్పుడు ఇండస్ట్రీ, రైల్వే స్టేషన్, కమర్షియల్ కాంప్లెక్స్, తర్వాత మన వేర్ హౌసెస్, తర్వాత ఇవన్నీ వచ్చేసి మోర్ ఎనర్జీ ఎఫిషియంట్, లో మెయింటెనెన్స్, డెలివర్స్ ఎక్సలెంట్ పర్ఫార్మెన్స్ అనమాట. ఇవన్నీ వచ్చేసి ఎగ్జాస్ట్ ఫ్యాన్గా మనం యూజ్ చేస్తాం అనమాట. 4 డిగ్రీ టు 6 డిగ్రీ టెంపరేచర్ మనకి తగ్గుద్ది అనమాట. ఇవి వచ్చేసి HVLS ఫ్యాన్స్ అనమాట. బిగ్గర్ అండ్ సైజ్ ఉంటాయి. మనకి ఏరియాలో కూడా ప్రొమాక్స్ HVLS ఫ్యాన్స్ అని పిలుస్తారనమాట. సో కూలింగ్ ఎఫిషియన్సీ ఇంప్రూవ్ చేస్తుంది అనమాట. ఇండస్ట్రీలో కానీ ఫ్యాక్టరీలో కానీ మనం యూజ్ చేసుకోవచ్చు అనమాట. సో దీంట్లో 3 ఫేజ్లో వచ్చి 415 volts 50 హెజార్డ్స్లో వస్తుంది. పవర్ కన్జ్యూమ్షన్ వచ్చి 2600 watts ఉంటుంది. నాయిస్ వచ్చేసి 70 dB ఉంటుంది అనమాట దీంట్లో. సో 36 mm WB వింగ్. వాటర్ కన్జ్యూమ్షన్ వచ్చి 25 to 30 liters per hour అనమాట. సో ట్యాంక్ కెపాసిటీ వచ్చి 30 liters. వెయిట్ వచ్చేసి 140 kgs ఉంటుంది అనమాట. వేరియబుల్ స్పీడ్ వచ్చేసి 3 స్పీడ్స్ ఉంటుంటాయి. లో, మీడియం, హై ఉంటుంది. మనకి ఎలా కావాలంటే అలా తీసుకొచ్చాం. ఇది వచ్చేసి JCB EAC 330J మోడల్ అనమాట. ఇది ఇక్కడ చూడొచ్చు వాళ్ళదే స్టాల్స్లో ఇవన్నీ అవైలబుల్ అనమాట. సో మన కన్సర్న్డ్ ఇన్ఛార్జ్ దగ్గర మనం మాట్లాడినప్పుడు ఎవాపరేటర్, ఎయిర్ కూలర్స్ గురించి డీటెయిల్స్ ఆయన మనకి ఇచ్చారు. సో దీంట్లో చూసుకున్నప్పుడు ఆల్ వెరైటీస్ ఆఫ్ కూలర్స్ కానీ, తర్వాత మనకి కెపాసిటీ కానీ, రూమ్ సైజుకి ఎంతెంత కావాలి, రొటేషన్ ఎంత, ఎయిర్ ఫ్లో ఎంత, మ్యాక్సిమం స్పీడ్ ఎంత ఉంటుంది, కవరేజ్ ఏరియా ఎంత వస్తుంది. సో అవన్నీ మనకి వాళ్ళ డిస్ప్లేలో మనకు చూపిస్తారనమాట. ఫ్యాన్ సైజు 8 feet, 10 feet, 12 feet, 16 feet, 20 feet, 24 వరకు కూడా ఉన్నాయన్నమాట. సో ప్రొమాక్స్ HVLS ఫ్యాన్స్ టెక్నికల్ స్పెసిఫికేషన్లో ఇది ఉంటుంది అనమాట. సో ఇవన్నీ వచ్చేసి 8 inches 8 feet to 24 feet వరకు ఉంటాయి అనమాట ఫ్యాన్స్. సో మన ఇండస్ట్రీకి యూస్ఫుల్ అనమాట. కూలింగ్ ఎఫిషియన్సీ చాలా ఎక్కువ ఉంటుంది. తర్వాత మనకి ఏరియా కవర్ అయ్యేది కూడా 5100 square feet ఒక్కొక్క ఫ్యాన్ యూజ్ చేస్తామన్నమాట. అప్ టు 18,900 square feet వరకు ఇది కవర్ అవుతుంది అనమాట. సో దిస్ ఆల్ ఇండస్ట్రియల్ ఫ్యాన్స్ అనమాట. సో మినిమం వెయిట్ ఆఫ్ ది ఫ్యాన్ వచ్చేసి మనకి 6 to 7 kgs ఉంటుంది అనమాట. బ్లేడ్స్ వచ్చేసి 5 blades, 3 blades కూడా ఉంటాయి అనమాట దీంట్లో. ఈ వీడియో కనుక నచ్చితే లైక్, షేర్ అండ్ సబ్స్క్రైబ్. థ్యాంక్స్ ఫర్ వాచింగ్.